ไหว้พระขอพร องค์พระเจ้าทันใจ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจทั่วกัน ก็ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์ สามเณร จุ๊ต๋นจุ๊องค์ ด้วยความเคารพ ขอเจริญสุขเจริญปอน ป้อออกแม่ออกศรัทธานาบุญสันนิบาตต้านเข้า จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋าน มรดกธรรมกำเมืองและสาระธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงวัดฝายหิน ต๋ำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ พร้อมกั๋นนี้ก็ขอยกมือ 10 นิ้ว กราบถวายก๋านต้อนฮับและเจริญปอนต้อนฮับ พระมหาเถระครูบาอาจ๋ารย์ต้านเจ้า ภิกขุสงฆ์องค์เณร ตลอดจ๋นป้อออกแม่ออกศรัทธานาบุญทุกรูปทุกท่าน ตี้ได้เข้ามาติดต๋ามฮับชมฮับฟังเป๋นก๋ำลังใจ๋ ตางหน้าจอเฟซบุ๊กไลฟ์ ก๋านไลฟ์สดของเฟซบุ๊กไลฟ์สถานีมรดกธรรมวัดวังสิงห์คำ ตางเฟซบุ๊กไลฟ์ของทีวีวัดฝายหิน เฟซบุ๊กไลฟ์ของ ธรรมะคลายเครียด เฟซบุ๊กไลฟ์ของธรรมะภาคเหนือ เฟซบุ๊กไลฟ์ของแสงธรรมส่องใจ ตลอดจ๋นตางหน้าจอยูทูบ ตางหน้าจอเฟซบุ๊กไลฟ์ของญาติโยมศรัทธาตี้เข้ามาแล้ว ได้ร่วมกั๋นเผยแผ่น้ำธรรมกำสอน โดยก๋านกดแชร์ แชร์เสียงธรรม แชร์เสียงบุญ แชร์สิ่งดีๆ ตี้ควรดีแชร์ อันนี้ออกไปยังกลุ่มของเปื้อนๆ ทุกท่าน ขอบพระคุณทุกรูปทุกท่านตวย บ่ว่าจะเป๋นตางเฟซบุ๊กไลฟ์ บ่ว่าจะเป๋นตางบ้านตางจองเน่อ ตี้ได้ติดต๋ามเป๋นก๋ำลังใจ๋ด้วยดีเสมอมา รายการนี้ดำเนินโดยเกล้ากระผม อาตมาภาพ พระครูวิสิทธิ์ ศรีลาภรณ์ รองเจ้าคณะอำเภอเมืองเจียงใหม่ เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ ก็นำเสียงธรรมะ กำอู้กำจ๋าสาระ แบบปื๊นบ้านล้านนา ฮักษาฮีตฮอย มรดกธรรมกำเมือง กำอู้กำจ๋า ภาษาท้องถิ่นกำเมือง มาปบมาปะกับทุกท่านตั้งแต่เวลานี้เป๋นต้นไป ปะกั๋นวันนี้อากาศอึมครึมมาแหมละเด้อ อะหยังพายุ อะหยังงี้ๆ อะหยังฮู้นี่ ก่ำลังเข้ามา แล้วก็ก่ำลังปรับสภาพเป๋นความกดอากาศต่ำ เปื้อเป๋นดีเปรสชัน เป๋นพายุ พัดผ่านเข้ามาแหมแล้ว ก็ยังดูในช่วงของหน้าฟ้า ต๊องฟ้าต๊องฝนเนาะ เดือน 12 นี่ อย่างแต่ก่อนว่าเดือน 12 น้ำนองนะ ก็หวังว่าคงจะบ่หนักเนาะ ขอหื้อวิกฤตต่างๆ ผ่านป๊นไปเน่อ จะไปซ้ำไปเติมเปิ้น โดยเฉพาะตางเหนือเฮานี่ ปี๋นี้ฮู้สึกว่าจะอ่วม ว่าตางปี้น้องตางเจียงฮาย ตางลำปาง ตางพะเยานี่ ตางแป้ ตางน่าน ตลอดจ๋นไปตางใต้ ตางภาคกลาง ถ้ามาซ้ำแหมลูกนี่ก็บ่แน่เน่อ เจียงใหม่จะรอดหรือไม่ คอยลุ้นกั๋นต่อไป ก็เป๋นก๋ำลังใจ๋หื้อกับทุกท่านเนาะ ตุ๊เจ้าพระนายเฮาก็บ่ฮู้จะเยียะจาใด ก็จ้วยกั๋นสงเคราะห์อนุเคราะห์ไปเต้าตี้ปัจจัยต่างๆ เต้าตี้มีความสามารถจะอนุเคราะห์กั๋นไป ระดมนั่นนี่จ้วยกั๋นไป สงเคราะห์เบา เป๋นเบื้องต้น จาใดก็เป๋นก๋ำลังใจ๋หื้อกับทุกท่าน ต๋อนนี้สถานการณ์ก็เริ่มคลี่คลายลง แต่ว่าถ้าพายุนี้เข้ามาแหมก็ลองดูสถานการณ์กั๋นไป ก็ปี้น้องญาติโยมศรัทธาตี้อยู่ต๋ามตี๋นเขาลำเนาไพร ฮิมน้ำ ฮิมแม่น้ำลำคลอง แม่น้ำใหญ่น้ำน้อยเน่อ ก็คงจะมีประสบการณ์ คงจะเจอกั๋นมาหลายรอบละ เพราะฉะนั้นก็เข้าของสัมปติตี้มีก้ามีศีล ก็เก็บไว้ก่อน เอายกขึ้นไว้ตี้สูงก่อนเน่อ ก็เพื่อความปลอดภัยตั๋วเอง ก็ต้องขอประทานอภัย สูมาอภัยแหมครั้งนึ่งกับครูบาอาจ๋ารย์ กับญาติโยมศรัทธา ช่วงนี้ก็ศาสนกิจภารกิจก็เริ่มจะหนาแน่นเน่อ บางวันตุ๊ลุงก็มาสดๆ บางวันก็อาจจะแวบๆ หายไป อย่างตะวานี่ก็ประชุม ตะวามีก๋านประชุมคณะสงฆ์อำเภอเมืองเจียงใหม่ อู้จ๋ากั๋นหลายเรื่อง หลายราว ตั้งแต่บ่ายโมงเลิกประชุมปอ 5 โมงป๋ายละ กลับเถิงวัดก็ปอ นึ่ง เจ้าอาวาสวัดธาตุคำ ปราชญ์ล้านนาเน่อ ก็ลวดประชาสัมพันธ์เจิญจวนศิษยานุศิษย์ญาติโยมไปร่วมมุทิตาสักการะ กับต้านหลวงป้อพระครูอดุลศิลกิจ ตี้เปิ้นลิขิตแต่งแต้มปักกระตือนล้านนา ฉบับวัดธาตุคำเนี่ย ใผใก้ใผนี้ก็ไปฮ่วมกั๋นได้ วันก่อนก็ ตะวาแล้วก่ะ ตะวานี่เปิ้นประชุมเพลิงไปเรียบร้อยละ ศพของป้ออุ๊ยหม่อนขาว ชุ่มพระวงศ์ นั้นก็เป๋นเอฟซี บ้านร่องแม่ร่องน้อย อุโมงค์ละปูน 91 ปี๋ คืนก่อนตุ๊ลุงก็ไปเตสนาธรรมโปรดเมตต๋าเปิ้น ก็วันพูก วันพูกนี้ก็วันค่ำ ศาสนกิจ พรุ่งนี้มีงานวางศิลาฤกษ์ แล้วก็เททองหล่อองค์พระประธานใหญ่ประจ๋ำพุทธมณฑลจังหวัดเจียงใหม่ ของคณะสงฆ์ศรัทธาจังหวัดเจียงใหม่เฮา ตี้บ้านโทกเสือ อำเภอดอยหล่อ โดยเจ้าประคุณสมเด็จ พระมหาธีราจารย์ เจ้าคณะใหญ่หนเหนือ เมตต๋ามาเป๋นประธานตวย เสร็จจากปู๊นก็มาร่วมมุทิตาในก๋านทำบุญ ในก๋านต้อนรับก๋าตั้งเจ้าคณะตำบลป่าแดดรูปใหม่ตี้วัดป่าแดดเนี่ย เพราะนั้นภารกิจศาสนกิจบางครั้งก็ร่างก๋ายก็จะต้านบ่ไหวเนาะ บางครั้งก็เพลีย บางครั้งก็เหนื่อย ก็เลยทำหื้อก๋านปฏิบัติหน้าตี้ในด้านก๋านเผยแผ่น้ำธรรมกำสอน อาจจะแห้งพ่องสดพ่องก็บ่ว่ากั๋นเนาะ นี่ตุ๊ลุงนำเรียนแจ้ง อี่ป้ออี่แม่บางคนบางเตื้อก็ ถ้าเอาเทปออก โทรหาตุ๊ลุงโละโละโละนะ โดยเฉพาะตังคลื่น 96 เฮา โทรหา แต่ถ้าวันใดสดๆ นี่จะเงียบนะ ก็แปลกยิ่งหนอ นี่ก็นำเรียนแจ้งหื้อทุกท่านเนาะ ก็ก่อนตี้จะได้ฟังน้ำฟังธรรมเนาะ ขออนุญาตต้อนรับปี้น้องญาติโยมศรัทธาตี้ได้เข้ามาติดต๋าม เป๋นก๋ำลังใจ๋ตางหน้าจอเฟซบุ๊กไลฟ์ก่อน อยู่ตวยกั๋นไปเนาะ บ่ใจ้มาส่องตุ๊ลุงตั๊กแล้วก็เดี๋ยวสดหายเสียไปนะ เดี๋ยวก็จะฟังธรรมบ่ฮู้เรื่องเนาะ เจริญปอนต้อนรับคุณโยมสมศรี พรหมเมือง กราบไหว้สาเจ้าสาธุ เจริญปอนต้อนรับโยมปี้หนานจรัญ ปิยะจันทร์เนาะ ปี้หนานล่าดอยซิว เจริญปอนต้อนรับโยมปี้อัญชลี คำกิติ สาธุเจ้า เจริญปอนต้อนรับยายเอ้ยดอยซิว กราบไหว้สาเจ้าสาธุ เจริญปอนต้อนรับโยมทองคำ ทิวงศ์คำ กราบไหว้สาเจ้า เจริญปอนต้อนรับโยมสลินทิพย์ บุญเลิศเนาะ ก่ำลังเข้ามาชมแล้วก็ติดต๋ามเข้ามาส่อง ต๋อนนี้ล่าสุดโยมจันทร์สาย แปงหลวง ต้อนรับทุกท่านเข้าสู่รายก๋านตวย ก็เดี๋ยวตางบ้านบึดก้อยไปตั๊กตายต๊ายรายก๋านเนาะ เข้าสู่หัวใจ๋ของรายก๋านก็คือพระธรรมเตสนา ตุ๊ลุงได้นำเอาธรรมเตสนาในเรื่องของสุวรรณพรหมา มาเตสนาหื้อทุกท่าน ตึงหมดตึงมวลกั๋นมีอยู่ 18 ผูก 18 กัณฑ์ ต๋อนนี้ผ่านไปละแปดกัณฑ์ ก็ประมาณ 10 กว่าต๋อน บางผูกต้องเอามาเป๋นสองต๋อน ขอบพระคุณอนุโมทนาบุญเนาะ เจ้ามูลศรัทธา เจ้าภาพปู๋จากัณฑ์เตสน์กัณฑ์ธรรม อันหมายมีโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชา สุสิงห์คำ รัตนอุบาสกอุบาสิกา ได้แจ้งเจตจำนงเป๋นเจ้ามูลศรัทธา ปู๋จากัณฑ์เตสน์กัณฑ์ธรรม กัณฑ์ละ 200 200 เป๋นปัจจัยอยู่ 3,600 แถม 400 เปิ้นเอาเป๋นกัณฑ์พระเจ้าพระธรรม ก็ขอบคุณตวย แล้วก็ยังมีญาติธรรมญาติโยมติดต๋ามเข้ามาแหม ก็ลวดตานเดือน 12 เป็งนี่ อันมีโยมแม่จันดี วิสุทธินันท์ ร่วมทำบุญปู๋จา ทำบุญเดือน 12 เป็งนี่ตวย 500 บาท แล้วก็ยังมีโยมแม่จันเพ็ญ หรือว่าโยมแม่จันเพ็ญ ใจคำ พร้อมกั๋นโดยลูกๆ คือโยมพยุงศักดิ์ ใจคำ โยมนางสาวพิมนารา ใจสุรัชชัย ร่วมทำบุญปู๋จากัณฑ์เตสน์กัณฑ์ธรรม ทำบุญเดือน 12 เป็งแหม 500 บาท อุทิศกุศลหื้อป้อบุญศรี ใจคำ ป้อสิงห์คำ แม่นำ เตชะ แล้วก็อุทิศกุศลไว้ไปหน้าเนาะ อันนี้ก็เกิดนำเป๋นก๋ำลังใจ๋หื้อเปิ้น ปู๋จากัณฑ์เตสน์กัณฑ์ธรรม ลวดทำบุญเดือน 12 เป็งตวย พระธรรมเตสนาในต๋อนตี้แล้ว มาเถิงตี้วรกิตติกา อาสาตี้จะไปปราบปรามยักษ์ ปรากฏว่าป้ายก๊านยักษ์ไป อับอายหน้อย ครั้งแรกก็เลยออกจากตี้ หนีจากหั้น เดินต้าเดินตางไป ไปปบไปปะถ้ำ จ๋นไปปะใส่ป้อฤๅษี แหมองค์นึ่ง แหมต๋นนึ่ง ก็ได้ไปขอเปิ้งปะอาศัย เปื้อเสริมเติมเฮียนวิชาอาคม วิชาความฮู้กับป้อฤๅษี ต๋อนนี้ก็คงจะแก่กล้าขึ้นมาแหมหน้อย กึ๊ดเถิงว่า ต้องหาวิธีไปก๋ำจัดไปปราบยักษ์ต๋นนี้หื้อได้ ก็เลยขอลาป้อฤๅษี เปื้อตี้จะไปปฏิบัติกิจของตั๋วเก่า คือก๋านปราบปรามยักษ์หื้อเสร็จสิ้น หื้อสมปรารถนา ในต๋อนตี้แล้วก่ำลังมาเถิงเปิ้นก่ำลังลาป้อฤๅษี ป้อฤๅษีก็ก่ำลังหื้อปอน ต๋อนนี้ไปเป๋นผูกถ้วนตี้เก้า ต๋อนตี้นึ่งเน่อ เจิญญาติโยมศรัทธาครูบาอาจ๋ารย์พระสงฆ์องค์เณรเฮา ติดต๋ามฮับฟังกั๋นไปว่าเรื่องราวของสุวรรณพรหมาจะเป๋นจาใด นิมนต์และเจิญทุกท่านติดต๋ามฮับฟังในผูกตี้เก้า ต๋อนตี้นึ่ง ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตะตา ภันเต นาสิอะหัง นะนาจา ปะเทนโต โบกขะละปัตตันติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายน้อยใหญ่ ผู้มักใฝ่ตางบุญ อันจักหนุนเตื้อมตุ้ม ยกจากลุ่มไปบน สละก๋านต๋นมีอยู่ อยู่ฮับศีลฟังธรรม พร้อมแน่อยู่ถ้าฟังธรรม จุ่งดาจ๋ำติดต่อต๋ามบาทข้อบาลี ว่า ตะตา ภันเต นาสิ ดังนี้เป๋นต้น ติดสืบสนตวยไปบัดนี้แด่เต๊อะ ตะตา ในกาละนั้นไส้ เจ้าหน่อไท้วรกิตติกา ก็จะอำลาบอกเล่าเซิ่งต้านเจ้ารสี ว่าข้าแด่เจ้าศีลดีบุญมาก ข้านี้หากมานานอยู่ดงดันป่าไม้ นับอันได้ปี๋ปาย ใจ๋บ่หมายจักอยู่ ขอไปสู่เมืองหลัง ไปฮบยังยักษ์หยาบ ข้าเกยผาบต่อโจร มาหลายหน ก็ป้ายก๊านบ่อาจต้านยักขา ข้าผาถนาใคร่ได้ยังวีโบกขรพรรษใหญ่ใบงาม แห่งยักษ์ดงรามพรายเภท อันอยู่เขตปาราณสี เจ้าศีลดีผู้เฒ่าฟังกำเล่าขีญา ยินขุนนาบ่น้อย จึ่งกล่าวถ้อยจะถามว่า อ้ายยักษ์ปุ่มลามดงไพร เป๋นสันใดนั้นไส้ จึ่งใคร่ได้ยังวีของมัน จุ่งไขปันกล่าวอู้ หื้อได้ฮู้ต๋ามมีแด่เต๊อะ ว่าอั้นแล้วเจ้าหน่อแก้ววรกิตติกา ก็ไขขีญาบอกเล่า เซิ่งต้านเจ้าทรงธรรม ว่าอ้ายยักษ์ดงดำนั้นไส้ มันมีวีไว้วิเศษ กันคืนสู่เขตแถมหน พรายใจ๋หยาบมันกั้นกาบกิ๋นคน วันละหนบ่ขาด ปอวินาศฉิบหาย คนญิงจายใหญ่น้อย ยินต่ำก้อยหมองขี ทั่วปุรีใหญ่กว้าง ใผบ่อ้างเจยบาน เจ้าทรงญาณวิเศษ จบเสี้ยงเปตตังสาม ฟังกำงามกล่าวจี๊ ก็หันแม่นตี้กองธรรม จิ่งไขกำบอกเล่าว่าแม่นเจ้าหน่อเนาบุญมี จักใค่ เจ้าเฮานี้เล่าจักปัน สอนมนต์ยันต์วิเศษ สัตรเปตคาถา แล้วไขขีญาบอกเล่าว่าแม่นเจ้าหน่อเนาใคร่ได้ยังวี อันนั้นใส่บ่ไหวบ่ยาก หื้อเอาน้ำเผิ้งบ่มากนำมา แล้วเสกคาถาเข้าใส่ แล้วหวีใหญ่ใบงามจักมาต๋ามอากาศ แล้วมันจักหยาดลงสู่กิ๋นน้ำเผิ้งอยู่บัดเดี่ยว เจ้าจุ่งเร็วไววาด เอาฝ้ายดำคาดสามเส้น มามัดเก๋ณฑ์เอาหวี อันทรงฤทธีนั้นไว้ จักสมใฝ่จุประก๋านแลนา ตี้นั้นเจ้าวรกิตติกา ก็นำบุปผาดวงดอกมาวาง ดอกไม้มาวางไว้เหนือขัน นำมาปันจิ่มไกร ยอเก๋ณฑ์พระตี้ไวรสี ไขกำดีกล่าวถ้อยว่า ข้าม่อนน้อย ขอสุมากรรมได้ดา อย่าในนาหยาบกล้า อันถ้อยจ๊าหากหล่อนมี กายวจีหม่นเศร้า มโนเล่ามัวดำ อย่าเป๋นกรรมร้ายโหด ขอได้โผดคุณนาแด่เต๊อะ ตี้นั้นป้อเจ้ารสี ก็ไขกำดีกล่าวถ้อยว่า ดูราเจ้าหน่อน้อยบุญนา กรรมนานาหม่นเศร้า ป้อนี้เล่าบ่หล่อนหัน แม้นมีก็ขอวางปันปงขาด อันเจ้าน้อยนาฏจักไปสู่เวียงใจ๋ไปนา สอดด้านป่าดงนา สอดนานากระหยาบ อย่าได้กั๋นกราบลาวี มีฤทธีเรืองราบ แป๊ยักษ์หยาบ ผาบเสียงไขว้จุมปูแด่เต๊อะ กั๋นว่าเจ้ารสีกล่าวแล้ว เจ้าหน่อแก้ววรกิตติกา ก็ยอมือสาก้มกล่าว ครบรอบเล่าสามตี้ แล้วถอยหนีลาพรากออกไปจากคูหา ด้านดงนาป่ากว้าง เลาะเลียบข้างดอยจันทน์ 15 วันบ่เสร็จ พดขึ้นไปผาสาทแห่งต๊าวราชราชา ยอมือสาก้มกล่าวไหว้ต๊าวเจ้าปุรี ต๊าวปาราณสียศอาจ ก็โอกาสจะถามว่า ดูราจายรามหนุ่มน้อย เจ้าใฝ่หอยสังจะ จิ่งพดมาจิ่มใก้ มาน้อมไหว้นมัสก๋านเจ้ากุมารน้อยนาฏ กั๋นเต้าราชธรรม แสร้งไขกำงามบ่จ๊าว่าเจ้าว่าตั๋วแห่งข้า ม่อนน้อยได้ยินถ้อยขีญา อันเสนาปกเป่าว่าแม่นคนเฒ่าเฒ่าหญิงจาย ไผผาบยักษ์พรายเผตกล้าต๋น เจ้าฟ้าผาบปาลาจักยกธิดายอดซอยเป๋นกู้หอยเมียแป๋ง อันยักษ์ปากแดงบาปกล้าสัง มากาบกว้ากิ๋นคน มันอยู่หนแห่งห้องติดสะต้องแดนใด ขอจะไขกล่าวอู้หื้อข้าฮู้ต๋ามมีแด่เต๊อะ ตี้นั้นต๋นเต้าเจ้าหอใจ๋ ก็จี๊มือไปสุดศอก ไขจ๋าบอกต๋ามรายว่ายักษ์ผีพรายบาปใบ้อยู่ป่าไม้ไพรสน มากิ๋นคนข้ามเจ๊า บ่ขาดเล่าสักวัน ตั๋วแห่งมันองอาจสูงขนาดเต้าเป้าตาน ใจ๋มันหาญหลายหลากฤทธีมากนำ นำนากิ๋นประจาไพร่ไต้ ปอจักเสี้ยงไขว้ตังเมือง เยียะหื้อเคืองหลายแหล่ คนหนุ่มแก่เคืองขี เสียงดนตรีเปียพาด ดักเสี้ยงขาดยินบอย ปานดังปอยอันแห่งเมืองใหญ่กว้างมองได้ ไพร่ไต้หลายใหญ่น้อย ยินต่ำก้อยมองขี พ่องก็หนีพรากหน้าไปอยู่ป่าดงไพร พ่องหนีไปต่างเตศอยู่ประเทศแดนไกล ย้อนกลัวภัยยักษ์หยาบจักกั้นกาบต๋นต๋าย คนญิงจายน้อยใหญ่บ่เตียวไต่ไปมา ละเกหาเป่าว้างเป๋นเมืองห่างมองผ่าน หาสำราญบ่ได้เจ้าหน่อไท้ บุญนาจักอาสารบผาบกับยักษ์หยาบดงตาล หากเจ้าผันผาบได้ ยักษ์บาปใบ้เป๋นผี โขงปุรีนั้นเล่า จักยกหื้อเจ้าบัดเดี่ยว ยักษ์จะเหลียวต้านต่อว่า จักยกนางน้อยหน่อราชธิดา ลูกพญามวลหมู่อันมีอยู่ปาลา ในเขตสีมาแห่งข้าอยู่ถ้วนนาปุรี เป๋นญิงดีจุผู้ พรหมจารีอยู่จุคนคนแลนา ตังสุตวาส่วนเจ้าวรกิตติกาหน่อเนา ฟังเต้าเจ้าไขปัน ก็มีใจ๋มันจื้นจ้อย จึงกล่าวถ้อยทูลสาร ว่าข้าแด่พระผู้บานหน่อเจ้าฟ้า อันว่าตั๋วแห่งข้า มาไก๋บ่มีใผเป๋นกู้กั๋นได้หมู่โยธา ตังเสนาอาจกล้าจักไปฆ่าพงไพร หื้อมันต๋ายบ่ไหวแล้ว ข้าไท้ยังขอน้ำเผิ้งปอเต๋มหม้อ ฝ่ายขาวดำต่อยาวา ขอหื้อได้มาครบไขว้เต้ายศใหญ่ปาราณสี ฟังเจ้าบุญมีโอกาส จึงถ้อยวาดกำไป ว่าดูราเจ้าสายใจ๋หนุ่มเนา อันโยธากล้านั้นไส้ เฮามีไว้เหลือหลาย ต๋ามใจ๋หมายมักใฝ่ น้ำเพิ่งใส่องค์หาย ฝ้ายคำใหม่บ่เว้น รอมสามเส้นยาววา จักดังดาแต่งหาง ตั้งม้าจ๊างวางไป เถิงยามในผู้เจ้า จักหื้อเก๊าเสนา หื้อเขามาพร้อมหน้ากั๋นต๋น เจ้าฟ้าห่อใจ๋ได้จ๋ำเรอะจ๋าไขเมี้ยนขาด ก็หื้ออำมาตย์ตั้งต๋น ห้างลี้ป๋นมวลหมู่ พร้อมหน้าอยู่บัดเดี่ยว อำมาตย์เร็วแต่งห้าง ยังม้าจ๊างดังดา ตั้งปืนยาอาจหน้าไม้ อย่าหลอไว้เอาไป เต๊าห่อใจ๋ยศอาจ ก็หื้อเจ้าน้อยนาฏวรกิตติกา ได้เซ้าสายังหย่อนตี้ในบ่อนห่อใจ๋ ก็มีวันนั้นแลนา ปุณณติวเส กั๋นวันลุนรุ่งเจ๊า เต๊าเป๋นเจ้าห่อใจ๋ ก็หื้อเสนาในผู้ใหญ่เอาค้อน ไห้ก๋องหลวงหื้อคนปันปวง มวลหมู่ได้ขวาดฮู้สัญญาว่า วันนี้นาจักผาบยักษ์กล้าหยาบพงไพร ส่วนโยธาหลายอาจกล้า เข้ามาพร้อมหน้าลานหลวง เต๋มหอคงใหญ่กว้าง หมู่ม้าจ๊างใหญ่หยาด โยธาอาจหลายลำ เต๋มสนามจุดาวต๋น ต้านเต๊าปาราณสี หันโยธามีอ่านหมื่น มีใจ๋จื้นเจยบาน กั๋นว่าโยธาหันพร้อมแล้ว เต๊าต๋นแก้วปาราณสี ก็ขึ้นขี่หัตถีตั๋วอาจ ส่วนเจ้าน้อยนาฏบุญนา ก็ไกลกล้าขี่จ๊างตั๋วเอก อ้างมงคลจุมรีป๋น แวดล้อมแหนแห่อ้อมตวยไป จุมจ๊างใจ๋ฮ้องแสน ม้าเต้นแล่นเป๋นสาย โยธาหลายโห่ฮ้อง สนั่นก้องดินดาน เต๊าผู้บานธิราช และเจ้าน้อยนาฏวรกิตติกา นำโยธามวลหมู่จากตี้อยู่เวียงใจ๋ เปื้อจักไปรบผาบกับยักษ์หยาบดงตัน ก็มีวันนั้นแลนา อันว่าเจ้าวรกิตติกาหนุ่มเนา กั๋นเต๊าเจ้าปาราณสี นำโยธามีมวลหมู่เข้ามาสู่ดงนา ฮิมดอยผาถ้ำกว้าง อันยักษ์อยู่สร้างไปใน บ่ไกลบ่ไก๋แต๊โสด ได้ 1 โยชน์กัณนา เจ้าวรกิตติกาหนุ่มเนา ก็ตันเล่าไขกำบอกเจ้าหอคำยศอาจ ว่าจุ่งหื้ออำมาตย์โยธา ตังเสนามวลหมู่ จอดยั้งอยู่รอท่า ตั๋วแห่งข้าคนเดียว จักรีบเตียวไปสู่ ยังตี้อยู่ปากถ้ำ บ่เมินล้ำจักคืนมา กั๋นเจ้าจ๋าเมี้ยนขาด ต๋นเต๊าราชปาราณสี ก็หื้อโยธา มีมวลหมู่จอดยั้งอยู่เป๋นสาย ตั้งยายตั้งหยาดยายเป๋นต้าพกอยู่ท่าเล็งดู ก็มีหั้นแลนา ส่วนเจ้าบุญจูหนายอดซอย กั๋นกรูก่อนกล่าวถ้อยไขปัน ก็รีบเร็วปันบ่จ๊า เตียวเข้าป่าดงเขียวไปคนเดียว บ่จอดต่อเต้ารอดคูหา เจ้าบุญหนาน้อยนาฏ ก็ถ้อยวาดอธิษฐาน ว่าแม่นสมปานแห่งข้า บ่ตกกว่าหายหนี ปารมีจัดแล้ว บ่คลาดแคล้วหายหน ขอหื้อมนต์วิเศษ สาตรเปตคาถาอันฮ่ำเฮียนมาแต่เก๊า จากป้อเจ้าฤๅษี นำเอาวีโบกขรปัตรมาหื้อข้ามัดต๋ามราย ผาบแป๊พรายเผตกล้า เจ้าหน่อลาอธิษฐาน แล้วเอาน้ำเผิ้งหวานหม้อใหญ่ เสกมนต์ใส่ลงไปรีบเร็วไว วางไว้ตี้จิ่มไกลคูหา ก็มีวันนั้นแล บ่เมินหนาใจ้จา แหงนผ่อฟ้าปายบน เป๋นดั่งฝนเมฆฟ้า จักตกกว่าดินดาน ลมแฮงปานปะปึ้ง แล้วเป่งลึ้งหายไป ยะถา และมีเมื่อใดดั่งอัน ตะตา ในกาละนั้นไส้ ด้วยเตจะมนต์ใหญ่เจียงคาน ก็บันดาลบ่จ๊า นำเอาวีของยักษ์กล้าโบกขรปัตร ได้บินลัดมา สู่ยังตี้อยู่แดนดิน เปื้อมากิ๋นน้ำเผิ้ง แล้วเจ้าจิ่งเนิ้งเร็วปัน เอาฝ้ายหวั่นมัดไว้ ก็มีหั้นแลนา นิฏฐิตัง ขีญา สังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา สุวรรณพรหมา ผูกถ้วนตี้ 9 ต๋อนตี้ 1 ก็บังคมสมเร็จเสด็จ สุวรรณพรหมา ลำดับลำดามาเถิงยังผูกถ้วนตี้ 9 ต๋อนตี้ 1 อาตมาภาพตุ๊ลุงได้เตสน์เตสนามาเถิงต๋อนนี้ เวลาก็เกือบจะหมดลง ก็ขอโป่งวางไว้ก่อนเนาะ ค่อยติดต๋ามฟังกั๋นในต๋อนต่อๆ ไป เรื่องราวสุวรรณพรหมาในต๋อนนี้ลำดับลำดามาเถิง หลังจากตี้วรกิตติกาได้อาสามาปราบยักษ์ตี้เมืองปาราณสีรอบแรก ปรากฏว่าป้ายก๊านยักษ์ เพราะว่ายักษ์มีวีโบกขรปัตร เอาธนูยิงไป มันก็เอาวีปัดปิ๋วไปจนใส่ปุ้น เทิมดอยบ่าหินบ่าผา ตุ้มต่ำตุ้มต่ำ นี่หยังมันก็บ่ได้ ก็ยอมป้ายก๊านไปก่อน ถอยไปตั้งหลัก วรกิตติกาก็ดั้นด้นออกจากตี้หั้นแล้วก็ไปเข้าป่าไป จ๋นกระทั่งไปปบไปปะใส่ป้อฤๅษีแหมองค์นึ่งแหมต๋นนึ่ง ก็ไปถามสารทุกข์สุขดิบกับป้อฤๅษี ว่าอยู่ป่าไม้ไพรสณฑ์เป๋นจาใดพ่อง ลำบากยากจ๋นติดขัดอัตคัดอะหยังพ่อง ป้อฤๅษีก็บอกว่า โอ้ เฮามาอยู่บำเพ็งบารมีได้หลายปี๋ดีดัก มีอะหยังมาเบียดมาเบียนเน่อ ยุงกาเหลือบยุงเพี้ยอะหยังต่างๆ เปิ้นก็อยู่ส่วนเปิ้น สิงสาราสัตว์ก็บ่มาเบียดมาเบียนหยัง อยู่สุขสำราญบานใจ๋ อาหารก๋านกิ๋นแล้วไซร้ก็หากิ๋นผลหมากรากไม้ ต๋ามป่าต๋ามเขาไป อยู่สุขสำราญบ่มีหยังเน่อ เปิ้นก็ถามวรกิตติกา แล้วต้านเจ้าลอเป๋นใผ ลุกตี้ไหนดั้นด้นเข้าป่าไม้มาจ๋นเถิงตี้อยู่ของเฮานี้ มีจุดประสงค์อะหยังอันใด วรกิตติกาเจ้า โพธิสัตว์เจ้าก็เล่าตั้งแต่ต้นหื้อฟัง ป้อฤๅษีก็ฮู้ก็ทราบ ก็เลยฮับเอาวรกิตติกาอยู่ตวยตี้ป่าหั้น บำเพ็ญบารมีธรรมไปตวยกั๋น แล้วก็สอนเวทมนต์คาถาสิบประกูล มนต์ยำต่างๆ หื้อวรกิตติกา จากนั้นพอได้เวล่ำเวลาปอควร เหมาะสมเปิงควร เมินก็เมิน น้อยก็น้อย หมอกจ๋ำล่ำ วรกิตติกาก็กึ๊ดนึ่ง โอ้ ต้องไปปราบยักษ์หื้อมันได้ หนตี้แล้วปี๋นี้อายหื้อเปิ้นป้ายก๊านมัน ปี๋นี้หนนี้ต้องชนะ ก็ลาป้อฤๅษี ป้อฤๅษีก็บอกว่า โอ้ ต้านจะลาไปแล้ว ยักษ์ตั๋วนี้มันมีของดีวิเศษ นั่นก็คือวี หรือโบกขรพรรษ หรือปัด พัดวีเนี่ย ต่อไปถ้าไปแหมกำเน่อ หื้อต้านเจ้าเอาน้ำเผิ้ง เอาน้ำเผิ้งเนี่ยใส่หม้อใส่หยังไว้ แล้วก็เซาะหาฝ้ายขาวฝ้ายดำหมู่นี้เอามาไว้ จากนั้นก็ร่ายมนต์ตี้ได้ฮ่ำได้เฮียนตี้ข้าถ่ายทอดหื้อนี้ ตึงเก่าตึงใหม่ อะหยังมีในปุ๋ม ร่ายเอามาหื้อหมดเน่อ แล้วก็ถ้าวีหรือว่าพัดนั้นล่องลอยมา มากิ๋นน้ำเผิ้ง ก็หื้อเอาฝ้ายเนี่ยมัดไว้อะ ก็จะตกเป๋นของต้านได้ โอ้ ได้วิธีจะนี้ก็ดีใจ๋ละ ประกอบกับสิบประกูลมนต์ยำเวทมนต์คาถาก็เต็มปุ๋มแล้วก็นี่พร้อมเสมอ ก็เลยลาป้อฤๅษี ป้อฤๅษีก็อนุญาตโป่งปันหื้อไป วรกิตติกาเจ้าก็ลาป้อฤๅษีและดั้นด้นออกจากป่า จ๋นกระทั่งมาเถิงในบ้านในเมือง ก็ปะต๋อนนี้ไปกราบทูลไปปบไปปะใส่พญาเจ้าเมืองปาราณสี แจ้งความประสงค์จำนงตี้มานี้ จะมาปราบมาปรามมารบผาบยักษ์หื้อต้าน ป้อพญาได้ยินก็ดีอกดีใจ๋ โอ้ เหมือนอย่างเทพบันดาลมาป่าน มาปาน มาจ้วย ก็ตกลง ถ้าเจ้าทำได้ก็จะยกบ้านยกเมืองหื้อ ยกลูกสาวหื้อ ดังตี้ได้ประกาศไปนั้นนะ วรกิตติกาก็บอกว่า โอ้ ต๋อนนี้ไปได้ละ ก็ขอหื้อต้านเจ้าเตรียมข้าทาสบริพารเสนาอำมาตย์ติดต๋ามไปพ่อง และตี้สำคัญก็ขอเซาะฝ้าย เซาะน้ำเผิ้งไว้หื้อสักหม้อ ป้อพญาก็จัดก๋าน ได้ฤกษ์ผานาทีดี ปากั๋นเตียวตางออกไปป่าปู้นละ เปื้อตี้จะไปถู่สู่ยังตี้อยู่ ตี้เอาคนไปใส่กรงหื้อยักษ์ ได้ปอประมาณเวลาสักหน้อย ห่างจากหั้นประมาณสักหน้อย หมอกจ๋ำล่ำ มันเป๋นใดจ๋ำล่ำ ตุ๊ลุงก็หมอกมาหื้อบ่ดีเนี่ย ก็เลยหื้อป้อพญาเสนาอำมาตย์เหล่านั้นจอดพักยังตี้หั้นก่อน ส่วนวรกิตติกาจะเข้าไปทำพิธีของเปิ้น แล้วก็เอาน้ำเผิ้ง เอาฝ้ายหยังไปเตรียม พร้อมแล้วก็ร่ายมนต์คาถา ร่ายมนต์คาถาเรียกวี ตั้งแต่เก๊าแต่เหง้าหยังคาถาเวทมนต์ใดมีก็เรียก ต๋อนนี้วีของยักษ์ พอได้โดนเปิ้นฮ้องเปิ้นเรียกด้วยมนต์คาถา ก็จ๋ำเป๋นต้องมาต๋ามนั้น มายุ่ยยุ่ยยุ่ย ล่องลอยมาโดยนภาอากาศ แล้วก็ตกหยาดลงมาตี้เปิ้นตั้งหม้อน้ำเผิ้งไว้ พอได้เป๋นจานั้น วรกิตติกาก็ดีใจ๋ ทำต๋ามตี้ป้อฤๅษีเปิ้นได้บอกไว้ ก็เอาฝ้ายเอาหยังมามัดวีไว้ มนต์ขลังมัดไว้ คราวนี้บ่ไปแล้ว ยักษ์จะฮ้องก็คงบ่ไปละ เรื่องราวจะเป๋นจาใด ก้อยติดต๋ามฟังกั๋นในต๋อนต่อไปเน่อ สุวรรณพรหมาผูกตี้ 9 ต๋อนตี้ 1 ก็ขอโป่งวางไว้แต่เพียงเต้าอี้ เข้มข้นม่วนขึ้นติ๊กๆ จดจ๋านจ๋ารึกเอาเน่อ เก็บแกะก้อนไก๊เอา ถ้าเปรียบเหมือนแก่นธรรม ก็คือเปิ้นฮ้องหยังอะ คนเฮาถ้าโดนกิเลสตัณหามัด มันจะหลุดยาก โดนความโลภ ความโกรธ ความหลง ล่องลอยเข้ามาตางหู ตางต๋า ตางจิต ตางใจ๋เหล่านี้ ถ้าบ่ชำระสะสางมันก็จะโดนน้ำผึ้ง โดยเฉพาะอย่างนารีพิฆาต อย่างหมู่เนี้ย หวานล้ำ อะหยังก็จ้าง แม้แต่กำอู้กำจ๋า เปิ้นบอกอู้ม่วนจ๋าหวานคนก็ฮัก แต่ถ้าหวานล้ำ หวานนอก ขมในก็ลำบากเน่อ บางพ่องเจอกำหวานซึ้งเข้าไปเยิ้มอย่า เมินไปเมินไป ดีเริ่มแตกก็มี บางพ่อง ตังนอกมันขม ตังในมันหวานก็มี แต่ต้องพิจารณาเอานะ อย่างน้ำผึ้งอะ ก่อนนี้น้ำผึ้งเปิ้นผึ้งหลวง ผึ้งป่าแต๊ เดี๋ยวนี้ผึ้งป๋อมก็นัก ตี้เปิ้นขายกั๋นนะ นี่บ่ได้ว่าไปเน่อ เปิ้นขายทั่วไป ถ้าบ่เอามาไว้เป๋นอะหยัง แบะแซอีกอะ แม่นนะกะ เป๋นเกิ่งขวดว่ะ นี่มันป๋อมใน ต๋ายบ่เมิน กิ๋นได้บ่เมินนะ เพราะนั้นก็ญาติโยมตังหลายฟังแล้วก็เก็บแกะกอนไก๋เอาเน่อ ได้ยินอะหยังเปิ้นอู้เปิ้นจ๋าอะหยังใดๆ มาก็พินิจพิเคราะห์ พิจารณาเหียกำ จะไปหลงเคลิบเคลิ้ม จะไปหลงใหลล้ำไป จิตใจ๋ต้องมีศีลมีธรรม จะไปป่อยหื้อกิเลสมันมามัด กิเลสความโลภ ความโกรธ ความหลง ตัณหาราคะต่างๆ เหล่านี้ เข้ามาตางต๋า เข้ามาตางหู เข้ามาตางหูดัง ตางประสาทสัมผัสต่างๆ เหล่านี้ ก็พยายามหื้อฮู้ แยกแยะเอา แล้วเฮาจะบ่ตกเป๋นเบี้ยล่าง จะบ่โดนยักษ์กิ๋น ยักษ์ตั๋วนี้ก็คือตัณหาต่างๆ นั้นน่ะ ตี้ได้บอกไป ดังนั้นก็ฟังแล้วก็เก็บแกะกอนไก๋เอาเน่อ นำไปกึ๊ดพิจารณาไปใจ๊ในก๋านดำเนินชีวิตประจ๋ำวัน เวลาต๊ายรายก๋านมาเถิงแล้วเนาะ ก็จะได้มีข่าวสารมาอู้มาจ๋ามาแจ้งหื้อกับญาติโยมตังหลายเน่อ ก็ก่อนอื่นก็ขอตั๊กตายตังหน้าจอเฟซบุ๊กไลฟ์เพิ่มเติมจากตะกี้เนาะ ก็มีโยมจันทร์สาย แปงหลวง โยมแม่ปั๋นมีงานก่ำลังฟังอยู่ แล้วก็มีโยมปี้หนานอีสม เจ็ดศรี สาธุไหว้สาบารมีธรรม โยมปี้อ้ายปฏิวัติ ยาสมุทร นอกจากนั้นก็จะมีแม่ทิม ธิดาปันเนาะ โอ้ ไหว้สา วันนี้วัดกู่เต้าก็เข้ามาฟังธรรมเตสนาครูบาต้านเจ้า เปิ้นจะมีงานเน่อ เดือนหน้านี่ เดือนตุลานี่ ก็เดี๋ยวกระจายรายก๋านกั๋นเน่อ ป้อครูบาจะได้ เกล้ากับผมจะได้ประชาสัมพันธ์ข่าวสารหื้อ ต๋อนนี้เปิ้นก็ก่ำลังเตรียมอยู่ ในงานสืบจะต๋าหลวง อายุวัฒนมงคลครบรอบวันเกิดของหลวงปู่ บ่ใจ้หลวงปู่ หลวงพ่อ เดี๋ยวไปว่า โอ้ หลวงปู่มันเฒ่าแล้วไป เหมาะหลวงปู่ หลวงพ่อ ต้านครูบาพระครูประภัสธรรมรังสี หลวงป้อครูบาวัดกู่เต้า เปิ้นก็จะมีงาน วันนี้ตี้วัดธาตุคำเน่อ อย่างบอกไปตะกี้นะ วันนี้ของครูบาธาตุคำ 70 ปี๋ ของครูบาวัดกู่เต้าก็ปู้นต้นเดือนตุลา จะได้ประชาสัมพันธ์หื้อเนาะ ก็ช่วงนี้เดือน 12 ออกมา หลายวัดหลายวาเปิ้นจะมีกิจกรรมงานเน่อ สลากพัดเอย ตานก๋วย ตานสัง ตานหยังต่างๆ แล้วแต่ว่าแต่ละวัดแต่ละวาเปิ้นจะจัดอะหยัง เปื้อบุญกุศลเปตพลีอุทิศ หื้อบรรพบุรุษ บรรพชน ป้อแม่ปี้น้อง ปิต๋ามารดา บุคคลอันเป๋นตี้ฮัก ปี๋ไหนอย่างน้อยก็ครั้งนึ่ง โดยเฉพาะช่วงเดือน 12 เปิ้นว่าเป๋นเดือนแห่งความกตัญญู ก็น้อมเอิ้นเจิญจวนเน่อ หลักๆ ใหญ่ๆ ก็ตี้วัดพระธาตุเจ้าดอยสุเตพเฮานี้ ทุกปี๋ ตั้งแต่โบราณกาลครูบาอาจ๋ารย์ก่อนๆ มาจ๋นเถิงยุคสมัยนี้ เจ้นพระเดชพระคุณหลวงป้อ ต้านเจ้าคุณพระธรรมเสนาบดี ก็สืบสายมาโดยตลอด เดือน 12 เป็ง เปิ้นจะมีก๋านตานสลากพัดตี้บนวัดพระธาตุเจ้าดอยสุเตพ ต้านใดจะไปกิ๋นไปตานก็ไปได้เน่อ แป๋งก๋วย แป๋งสัง แป๋งหยังขึ้นไปตานตวยเปิ้นก็ได้ ในวันเดือน 12 เป็ง วันตี้ 17 ตางโซนตางใต้ก็หนึ่งเดียวในโลก สลากย้อม ตี้วัดพระธาตุเจ้าหริภุญชัย จังหวัดละปูน ก็มีก๋านตาน โอ้ ต้นเปิ้นสูงเฉียดฟ้า 20 ต้น 30 ต้นหั้ว บางปี๋ก็นัก บางปี๋ก็น้อย ปี๋นี้ก็มีอยู่ ก็เจิญไปฮ่วมกั๋นได้เน่อ แล้วก็แต่ละวัดแต่ละวาเปิ้นก็มี อย่างตี้วัดวังสิงห์คำ ก็ฮักษาฮีตฮอยไว้ แต่บ่ได้ตานสลากเน่อ เป๋นตานสังฆตาน น้อมจิตถวายตาน ก็แป๋งเฮือสำเปาลำใหญ่ลำหลวง เปื้อหื้อญาติโยมศรัทธาได้นำเอาสังกาก๋วยกาหยังบ่ฮู้ มันแล้วแต่ฮิมาหาได้เน่อ ใหญ่น้อยก็บ่ว่ากั๋น เอามาใส่ เอามาไว้บนเฮือสำเปา เปื้อตี้จะได้ส่งไปเถิงดวงจิตวิญญาณ บรรพบุรุษบรรพชน ปิต๋ามารดา ครูบาอาจ๋ารย์ ลูกเต้าเหล่าหลาน ผัวเมีย ตี้ได้ต๋ายจากไป ใผจะมาฮ่วมกิ๋นฮ่วมตานกับตางวัดวังสิงห์คำก็มาได้ หรือบ่ได้มา อยากมีใจ๋ใค่ฮ่วมกิ๋นฮ่วมตาน ก็สามารถทำได้ โอนปัจจัยเข้ามา ก็จะได้เอามาจัดแต่งดาหื้อ ดังตี้เฮาได้ปฏิบัติกั๋นมากู้ปี๋ อย่างตี้ตุ๊ลุงบอกไปตะกี้เนาะ ก็ต๋อนนี้หลังจากตี้ได้ประกาศประชาสัมพันธ์ไป ก็มีโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชา สุสิงห์คำ ร่วมทำบุญ ตึงปู๋จากั๋นธรรม แม้แต่กั๋นธรรมตี้ตุ๊ลุงบอกเนี่ย ก็เอาไปเป๋นเดือน 12 ปู๊นน่ะ โยมป้อเลี้ยงเป๋นเจ้าภาพร่วมทำบุญ 4,000 บาท แล้วก็มีโยมแม่จันดี วิสุทธินันท์ โยมแม่จันดีก็ทราบข่าวตะวาเนาะ ตะวาตุ๊ลุงประชุม ก็มีปี้หนานโอโทรศัพท์เข้ามาว่าโยมแม่ล้มป่วยกะทันหัน ต๋อนนี้อยู่โรงพยาบาล วันนี้เสร็จภารกิจแล้วอาจจะแวะเข้าไปดูตี้โรงพยาบาลประสาท ได้ยินข่าวเปิ้นว่าเปิ้นวูบอี้นะ จะเป๋นนักเป๋นใดบ่ฮู้เตื้อ ก็ขอบุญกิ๋นบุญตานเน่อ ตี้แม่ได้กระตำบำเพ็งมา หื้อหายวันหายคืนเป๋นปกติโดยเร็วพลัน ล่าสุดวันก่อนโยมแม่ยังอวยปอนหื้อกับป้อเลี้ยง ป้อเลี้ยงยังอวยปอนหื้อกับแม่อยู่ ตะวานี้ก็ทราบข่าวอยู่โรงพยาบาลประสาท วันนี้เสร็จกิจตี้วัดธาตุคำแล้วอาจจะแวะเข้าไปหาเนาะ แล้วก็มีโยมแม่จันเพ็ญ ใจคำ โยมพยุศักดิ์ ใจคำ โยมพิมพ์นรา ใจสุรชัยเน่อ ร่วมทำบุญแหม 500 อุทิศกุศลป้อบุญศรี ใจคำ ป้อสิงห์คำ แม่นำ เตชะ แล้วก็อุทิศกุศลไว้ไปหน้า ใครจะให้จะฮอม 5 บาท 10 บาท 20 บาท 100 บาท 1,000 บาท 10,000 บาท 100,000 บาทก็ได้ สุดแล้วแต่ อันนี้งานเดือน 12 เป็งนี้เน่อ แถมงานนึ่งของวัดวังสิงห์คำเหมือนกั๋นกับปู๊นออกพรรษาแล้ว ออกพรรษาก็จะมีงานบุญใหญ่ตานะบารมีธรรม นั่นก็คืองานบุญจุลกฐิน จุลกฐินเป๋นใดตุ๊ลุง กำว่าจุลกฐินเนี่ยเปิ้นจะตัด เปิ้นจะเก็บฝ้าย ฝ้ายนี่ปลูกมาก่อนเข้าพรรษา ตี้มหาลัยฝ้ายเถินละ ทำพิธีปลูกไปเรียบร้อย แล้วก็วันงานเปิ้นก็จะทำพิธีบวงสรวงเทพยดาอาฮัก จากนั้นก็ประกอบพิธีเก็บดอกฝ้าย เก็บดอกฝ้ายแล้วก็แห่เข้าสู่มณฑลพิธี ช่างตอเปิ้นก็จะเริ่มพิธี เอาฝ้ายมาแกะ เอาฝ้ายมาปั่น มาขี้ เอาแก่น เอาหน่วยหยังมันต๋ามกรรมวิธีของเปิ้น ไปจ๋นเถิงตอ ไปจ๋นเถิงหยิบ เย็บ ปัก ถัก ร้อย ตัด ย้อม หื้อเสร็จภายใน 24 ชั่วโมงนั้น อันนี้เป๋นงานจุลกฐิน พิธีต่างๆ เริ่มวันตี้ 6 นะ ตี้มหาวิทยาลัยฝ้ายเถิน แล้วก็วันตี้ 7 ก็ตอดถวาย วันตี้ 8 จะได้ประกอบพิธีวางศิลาฤกษ์ เริ่มฤกษ์ก่อสร้างห้างแป๋งเฮือนใหม่ กุฏิสงฆ์โฮงหลวงเน่อ เจิญจวนทุกท่านมาร่วมบุญกุศลตวยกั๋นตวย อันนี้ก็บอกบุญกับทุกท่าน มีญาติโยมถามว่า วกเข้ามาเถิงวันตี้ 17 เดือน 12 เป็งนี่มีกิจกรรมอย่างใดพ่องตุ๊ลุง ขอย้อนบอกมาแหมกำเน่อ บางครั้งอาจจะงงว่าจะมาตวยฮ่วมทำบุญตวยกี่โมงกี่ยามจะใด วันตี้ 17 เดือน 12 เป็ง เมื่อเจ๊าก็มีก๋านทำบุญตักบาตร ตานขันข้าวขันน้ำเหมือนเดิม หลังจากนั้นยามขวายก็เตรียมพร้อมในด้านสถานที่ ญาติโยมศรัทธาก็นำสังฆตาน จะเป๋นก๋วย เป๋นเปาะ เป๋นซ้า เป๋นใดๆ ก็ได้ แล้วแต่ตี้หื้อมาหาได้ก็เอามาพร้อมจุมนุมเปาะพร้อมกั๋น ณ ลานวัด บนเฮือสำเปาลำใหญ่ลำหลวง แล้วก็เวลาประมาณ 9 โมงเกิ่ง 9 โมง 9 โมงเกิ่ง ก็จะมีขบวนแห่ต้นเงิน ต้นเงินต้นปัจจัย โดยก๋านนำของโยมป้ออาจ๋ารย์บุญมา แม่ตูนแก้ว ท่าคำแปง พร้อมลูกหลาน นอกจากนั้นก็จะมีต้นของป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ พร้อมครอบครัวตวย เปิ้นจะแห่ต้นใหญ่ต้นหลวงตี้ฮับเป๋นเจ้าภาพวางศิลาฤกษ์ ต้นละ 100,000 บาท ของป้ออาจ๋ารย์บุญมา แม่ตูนแก้ว พร้อมลูกหลาน 100,000 ของป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา 100,000 ก็จะแห่ต้นเข้ามา เมื่อต้นของเปิ้นพร้อมแล้ว ตึงศรัทธาเฮาพร้อมแล้ว ก็จะได้เริ่มประกอบพิธีไหว้พระ จุดธูปเทียน แล้วก็ไหว้พระ ฮับศีล มัคนายกปู่จ๋ารย์จะได้โอกาสเวนตาน จากนั้นก็จะได้ไหว้พระฮับศีลและเตสน์ธรรมนึ่งกัณฑ์ ธรรมหน้าหมู่ ธรรมรวมนะเนาะ เตสน์ผูกเดียว บ่ได้เตสน์แบบฝนแสนห้านะ ตี้ใผซื้อมาทำมาก็ยอตาน เพราะยอตาน บ่จ๋ำเป๋นต้องเตสน์กู้ผูกกู้กัณฑ์นะ ถ้าเตสน์กู้ผูกกู้กัณฑ์ อันนี้ตานหื้ออี่ป้อ นี่ตานหื้ออี่แม่ นี่ตานหื้อบ่าอ้าย คนผูก คนผูก คนผูกนะ ปะโถ วันค่ำเนาะ เผลอๆ ได้ 2 วันบ่ฮู้ เพราะนั้นเอาหื้อมันได้ทั้งอานิสงส์ หื้อมันได้ทั้งอะหยังก็ สาระ ก็คือเตสน์กัณฑ์เดียว ฟังกั๋นเน้นๆ เนื้อๆ ส่งจิตไปหน้าหมู่ เสร็จเรียบร้อยก็โอกาสเวนตาน ถวายตาน เลี้ยงข้าวเลี้ยงน้ำ เป๋นเสร็จพิธี ช่วงบ่ายตุ๊ลุงตุ๊เจ้าในตำบลก็ลงอุโบสถต่อเนาะ อันนี้เป๋นกำหนดก๋านคร่าวๆ อาจจะมีก๋านเปลี่ยนแปลงได้ต๋ามเวลา วันตี้ 17 นะ ก็แจ้งหื้อทุกท่านตวย ตังบ้านตังจองเนาะ ใผจะอู้ตวย เวลาต๊ายรายก๋านแหมหน้อย โทรศัพท์เข้ามาร่วมรายก๋านได้ จะไห้จะฮ้อมอะหยังก็ว่ากั๋นไป 0817836540 0817836540 ส่งก๋ำลังใจ๋ไปหื้อโยมแม่จันดีตวย หื้อได้หอมได้หายโวยๆ เป๋นปกติสุขโวยๆ ใผจะอู้ตวยเข้ามาได้เนาะ ต๋อนนี้ โอ้ จ๋ารย์ศรีพร ก่ำลังฮับชมอยู่ โยมอำพร กันทมี โยมแม่ทิม ธิดาปัน ก่ำลังฮับชมอยู่เนาะ สาธุอนุโมทนาบุญตวย เจริญปอน ครับ เมืองแกนรายงานตั๋ว อ้าว สายต่อไป เจริญปอน ครับ พันธุ์แท้ อ้าว รับทราบ เมืองแกนพัฒนา แฟนพันธุ์แท้รายงานตั๋วสองท่าน คนอื่นมีใผแหมก่อ เสียงใต้ว่าจาใด เจ้า สาธุ ถ้าว่างก็ไปแอ่วหาเปิ้น ตี้โรงพยาบาลปราสาท เนาะ อ๋อ อนุโมทนาบุญตวยเนาะแม่เนาะ สาธุ สาธุ บุญฮักษา เจ้า เจ้า เสือใต้ โยมแม่ปราณี พยัคฆ์ไคหาพล เจริญปอน สาธุ อนุโมทนาเนาะแม่เนาะ สาธุ เจ้า แม่นวล ยอดคำปา จากเทพเสด็จดอยสะเก็ดเนาะ มีแหมก่อ ทดเวลาบาดเจ็บ ถ้าบ่มีจะได้ล่ำลากั๋นเนาะ เดี๋ยวตุ๊ลุงก็ต้องปฏิบัติศาสนกิจอื่น ออกจากรายก๋านเสร็จ ก็ฉันข้าวฉันน้ำเตรียมตั๋ว เมื่องานนี้ก็จะไปงานอายุวัฒนมงคล ตี้วัดธาตุคำของหลวงป้อพระครูอดุลศิลกิจ ดังตี้ได้บอกไปเนาะ เอาละเนาะ คงมีไผละ เวลาก็ล่วงเลยมาเดี๋ยวไปเลย เวลาสถานีเปิ้น เอาไว้ปะกั๋นใหม่วันต่อไป วันนี้ก็ขอนำรายการจากทุกท่านไปก่อน ขอความสุขสวัสดีจงบังเกิดมีกับทุกท่านเน้อ อยู่เย็นเป๋นสุข จุ่มเนื้อเย็นใจ๋ หื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรง เหมือนกั๋นจุ๊ต๋นจุ๊องค์จุ๊ผู้จุ๊คนเน้อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง